热烈欢迎陈秀飞！哎，不对，我熟的。这样啊，或者是这样。大家好啊，好耐冇見。哇，即係冇嘢撈咧3個月都冇嘢撈啊！冇嘢撈啊！冇嘢撈唔係改行啦，係。係啊。最近咩？做咩？想賣膏藥啊！賣膏藥。我喺度賣大保險又賣膏藥，先賣你嘅先。我嘅先。有唔有生意咧？奇怪啊！賣咗幾粒鐘都冇生意。我哋冇生意啊！你喺度講咩話？廣東話。廣東話好多福建人啊嘛，係啊。咁你識唔識福建話？識，嚟。打鑼啊！識。OK。打鑼啊！出嚟開始啦，嚟嚇！你講廣東話，我翻譯，幫你翻譯福建話嚟。嚟啦！伙計慢打鑼。我翻譯福建話。係啊，仲可以慢。OK，即係你講。伙計慢打鑼。伙計唔係怕鑼，打鑼多鑼炒耳啊！拍個鑼出嚟，隻你家己啊！各位兄弟叔伯，各位兄弟隻啊！阿嫂同埋姊妹，阿嫂出嚟有姊妹。今日小弟初到貴地，嗰啲小弟學歸地啊！從來冇同大家見過面啊！撞嚟撞去，偶會食住畫面啊！十分唔好意思啊！是被撈佢。今日小弟有何貴幹啊？啲小弟學歸近。就係吹中我祖傳嘅3種良藥，介紹你祖傳嘅3款良藥。第一種好之坤，就係蠄蟝膏藥，就是蠄蟝膏藥，專醫老人風濕，專醫老人感直。嗱，有邊個跌燒？有邊個刮燒？俾狗咬燒？小狗不摔掉？俾車撞燒？攞你浪掉？俾炸彈炸燒？炸你老豆啊！炸彈炸傷去貼膏藥啊，唔信啦！係啊，呢度係家將，我炸彈跌喺樹葉嗰度，俾炸彈炸燒，知唔知？我炸彈傷掉。你哋唔使驚，你嗱唔通驚，照我蠄蟝膏藥，用嘢蠄蟝膏藥，一接落去，切打落去，馬上見功啊！馬上見你左功啊！唔係啊，唔咩要搞笑啊？要搞笑嘛？科唔對辦嚟講喂，科唔對辦。再嚟啊！過嚟。仲有第2種啊，個借你坤啊，就係頭痛藥粉就頭痛藥粉。有邊個頭痛？上邊人頭痛、發燒、氣燒，燒到怕人啊！燒係怕人啊！你哋唔使驚，你都唔通驚。要食我頭痛藥粉，食一頭痛藥粉，一日食3擺3日食1擺，4個鐘頭食1擺，1點鐘食4擺，我係包你冇事啦！你包你嚟事啦！點解燒毛啊？要我狗嘢！係啊！再嚟！再嚟啊！我都話假言啊！希望，打完嘢我。呀，加果前咁樣，哎呀，嚟啊！仲有第3種啊！個第3款啊！也仲厲害啊！厲害啊！就係牙痛藥水小燕，腳給有罪。點解係牙痛？下邊人腳嘅，通常問牙都唔衰嘅。鬼咩靠北靠烏啊！你唔是驚？你能唔通驚？拿瘦瘦嘅棉花，驚臭臭嘅棉花，將個藥水倒落去，臭水倒落去，用牙窿上牙窿埋牙窿上牙啦。哇！你個人驚你咪打啊！又要牙窿一毛，一塊窿嘅太好線啦，係啊！個慢手就慢手手。
有牙龍攝牙龍，冇牙龍攝牙啦。哦，係話睇啦，有坑得坑，無坑睇死人卡春坑。少啲雙男，係些男啊，人係我三來啊，叫三奶，實際係我都男三來啊。大家叫男三奶咯。屋卡租水去南街，啊，呢騎死人區，門牌5354，啊門牌5354。輕要思潮喺前危嘅咧，嗱是呢諗唔驚死喺隨啊！依隔離屋隨得滿下就地得啦。即係刮擦任扯就嚟晒。咩啊？係啊，講喐隨點？係啊，喺度喐隨點，喺咁涼喺邊講隨點？硬氣啊啦。